히녹스 푸드 컨테이너로 간편한 캠핑 요리 방법 알려드릴게요. 밀키트도 비싼 요즘 집에서 요리해서 캠핑장에서 쉽게 먹을 수 있는 방법이에요. 푸드 컨테이너는 밀폐용기지만 냄비이기도 한데요. 저는 오늘 냉장고 절어서 카레를 만들 거예요. 좀 넉넉히 해서 저녁에 먹고 캠핑장에 가져갈 건데요. 푸드 컨테이너로 직접 요리를 할 수 있어요. 요리해서 다시 옮겨 담는 번거로움이 없죠. 저녁에 먹고 남은 카레를 뚜껑을 닫아 냉장고에 넣어줍니다. 전 가서 바로 먹을 거라 냉장에 넣었어요. 캠핑장에 가져오는 동안 음식 냄새 걱정 없고요. 쏟아질 염려도 없습니다. 햇반 하나 돌려서 데우기만 해서 그냥 먹으면 돼요. 어때요? 간편하지 않나요?